ইদানিং বাড়াবাড়ি করিত্রাম, আপনার কথা ঠিক বুঝলাম না। এই সলিমুল্লাহ এমন মাত মাতে না যে উপরে পড়ি যাইতো, আর তুমাতানর কথায় কিতা আমার উপরে পড়ি যাইবো নি? আমি আপনারা বার চাইতে চাইতে বাড়ি আইছি। সব পাইমুখান ঠিক আছে, কিন্তু মসজিদর কামটা যদি পূরণ অই যায়, তাইলে কষ্টখান সফল অইবো। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। আমি সলিমুল্লাহ, সকলে কইন আমারে মার্বেলর গুল্লা। এ চাইরজনে উবাইয়া ইনো কিতা যুক্তি করইন, হুনার দরকার। কিতা বা, একটু জুরে জুরে দেও তে। দিলাম তে গুদা, আর কত জুরে দিতাম? কিতা কইতাম রে বাপ, অউ তুমার বাপে মুল্লারে আল্লাহ দিয়া দিয়া মাথার উপরে তুলছইন, অখন অইছে নি? অখন মুল্লা বুঝবো। তেমন বড় তারা বাড়ি পড়ি গেল গিয়া। আমি তো কিচ্ছু বুঝিয়া উঠতে পারলাম না। সবখানে উত্তর দেওয়া অইতো না, বাস। চলো রাজু ভাই, আমরার লগে। অয়, চলো কা। কত বাইলে খামার আর দাগর আসতে আমার। আমি সলিমুল্লাহ, সকলে কইন আমারে মার্বেলর গুল্লা। চিন্তা করিও না রে ফুয়াইন, তুমরার অউ মুল্লা বিদায় অই যিবো। আমি অখনউ সভাপতির গেছে যারাম। না, সময় নষ্ট না করিয়া চলউক্কা। সকলরে এখানো করাত লাগিয়া আর দেরি অই গেছে গিয়া। ওবা, আইজ সকালে কিছু জিনিস উঠছে, অখন কিতা করতাম? ভালা অইছে রাজু ভাইরে পাইছি, আপনারা কিতা কইন? তুমি আমরা মেসাবরে কথা কইবায়। আমরা কিতা উবাইয়া চাইয়া থাকমু নি? আর তুমি কাট্টি কুট্টি গুল করি রেডি থাকিও কই দিলাম। আপনারা বউত কষ্ট করিত্রা, এর সওয়াব একদিন আপনারা পাইবা। যত সুদখুর আছে আর যত মদখুর আছে, অতারেও মানষে বানায় সভাপতি। তুমার কথা বুঝা যার, মসজিদো যা যা উঠের, ইতা আমরা মেসাব দি মারিয়া খাইলিরা।